안녕하세요. 어쩌다농부입니다. 지금 저희 텃밭 정원에 나와 있어요. 근데 요즘 굉장히 폭우가 내렸고 강풍도 불었었잖아요. 그래서 저희 정원이 엉망이 돼 있더라고요. 그래서 저 봉숭아도 예쁘게 꽃이 피고 있었는데 다 쓰러져서 그냥 뽑아버렸고, 또 여러 아이들이 그냥 폭우에 녹아 내린 애들도 많이 있어요. 뭐 가자니아나 뭐 그런 것들이 저렇게 다 그냥 흔적도 없이 폭삭 녹아 내렸네요. 그런데 그 와중에도 이렇게 예쁘게 꽃이 피고 있는 아이들이 있어요. 이 아이는 채송아. 채송아는 진짜 아무 데서나 다 잘 자라는 것 같아요. 채송아가 꽃이 피고 있고, 또 요 며칠 사이에 제가 안 나왔었는데, 어머, 이 아이 샤프란이 꽃이 이렇게 예쁘게 피어 있는 거예요. 와, 예쁜 꽃을 혼자서 기특하게 이 장마를, 폭우를, 강풍을 다 이겨내고 이렇게 샤프란, 예쁜 샤프란이 꽃이 피어 있어서 그나마 위안이 되고 있습니다. 그리고 이 아이도 잘 견뎌줬고, 그리고 이쪽에 이 범부채는 씨앗이 다글다글다글 맺히고 있네요. 범부채. 또 백일홍은 그냥 키가 커서 조금 바람에 날렸는데 제가 좀 세워줬더니 괜찮아졌고, 장미가 이렇게 예쁘게 계속 꽃이 피고 있었어요. 장미, 또 백일홍, 무사하게 잘 있고, 그리고 이쪽에 제가 며칠 안 나온 사이에 곽꽃이 다 피었어요. 곽꽃이 너무너무 예쁘게 이렇게, 와, 색이 퍼플, 보라색도 있는 것 같고, 또 이렇게 핑크도 있고, 또 요런 아이보리색 요런 종류도 있고, 호나비도 있네요. 갓꽃이 예쁘게 피고 있었고, 또 백일홍도 너무너무 꿋꿋하게 예쁘게 벼터지고 있었어요. 그리고 요 갓꽃 옆에 요 목수국은 완전히 꽃송이가 그냥 와, 진짜 꽃송이가 너무 큰 예쁜 목수국. 이 아이도 잘 버텨주고 있네요. 지금 저희 텃밭 정원 이제 정리 좀 하려고 오늘 이렇게 나왔는데, 그래도 저렇게 반겨주는 그런 꽃들이 있으니까 일할 기운이 납니다. 그리고 이 그동안 피어 있었던, 주인이 안 오는데도 이렇게 혼자서 꿋꿋하게 피고 있었던 샤프란, 너무너무 깔끔하고 아주 색상도 너무너무 깨끗하니 예쁘잖아요. 그래서 제가 샤프란을 좋아하는데, 이 아이들이 꿋꿋하게 이렇게 피워주고 있어서 너무너무 반가웠답니다. 그리고 채송화는 여전히 피고지고 그 자리에서 피고지고 해주고 있었고, 제가 이제부터 이제 정리를 하고 풀도 뽑아주고 열심히 해야 되겠어요. 그래서 다시 또 예쁜 꽃들 필 수 있게 보여드릴게요. 감사합니다.